హలో ఎవ్రీవన్, ఈరోజు చాలా ముఖ్యమైన విషయం అదేనండి వంటింటి చిట్కాల గురించి ఈ వీడియోలో తెలుసుకుందాం. మనకు చాలా చిరాకు తెప్పించేవి జలుబు, దగ్గు. అవి ఎంతకీ తగ్గవు. ఈ మధ్యకాలంలో జరిగే పరిణామాలను దృష్టిలో పెట్టుకొని ఈ చిట్కాలను పాటిద్దాం. శాశ్వతంగా వైరస్లు మన దరి చేరకుండా చూసుకుందాం. మొదటగా మనం తెలుసుకోవాల్సింది రోజు మనం వాడే పసుపు గురించి. ఇది యాంటీ ఇన్ఫ్లమేటరీగా పనిచేస్తుంది. కాబట్టి మనము నిత్యం దీనిని మన వంటలతో పాటు ఒక గ్లాసు పాలలో 1 టేబుల్ స్పూన్ పసుపుని కలుపుకొని మనం తాగితే మనకి జలుబు, దగ్గు, ఇతర వైరస్లు మన దరి చేరు. మరి చిన్నపిల్లలు పసుపు వేసిన పాలు తాగడానికి ఇష్టపడరు. అలాంటప్పుడు వారితో ఆర్గ్యూ చేయకుండా మనము మరొక చిట్కా చేద్దాము. 1 టేబుల్ స్పూన్ పాలలో చిటికెడు పసుపు వేసి తాపించాలి. ఇలా రోజులో 3 నుంచి 4 సార్లు తాపిస్తే వారం రోజుల పాటు ఇలా కంటిన్యూస్గా చేస్తే వారికి ఉన్న జలుబు, దగ్గు అనేది తొందరగా తగ్గిపోతుంది. రెండవది దాల్చిన చెక్క. ఇది యాంటీ ఆక్సిడెంట్గా పనిచేస్తుంది. కాబట్టి వైరస్ అనేది మన దరి చేరనివ్వదు. దీనిని పొడి రూపంలో తీసుకోవచ్చు. రోజు కొద్ది మోతాదులో తీసుకుంటే సరిపోతుంది. ఎక్కువగా తీసుకోకూడదు. దీనిని 1/2 టేబుల్ స్పూన్ దాల్చిన చెక్కని తేనెలో కలుపుకొని తాగితే చాలా మంచిగా పనిచేస్తుంది. చిన్నపిల్లలకు కూడా ఇది ఇవ్వచ్చు. జ్ఞాపక శక్తి కూడా బాగా పెరుగుతుంది దీనివలన. దాల్చిన చెక్కని ఇష్టపడేవారు డైరెక్ట్గా కూడా తీసుకోవచ్చు. చిన్న ముక్క దాల్చిన చెక్కని రోజు తింటే సరిపోతుంది. మూడవది లెమన్. నిమ్మకాయలో చాలా మంచి ఔషధ గుణాలు ఉన్నాయి. ఇది యాంటీ ఆక్సిడెంట్గా పనిచేయడంతో పాటు దీనిలో సి విటమిన్ చాలా ఎక్కువగా ఉంటుంది. దానివలన మనలో ఉన్న వైరస్ తొందరగా బయటికి పోతుంది. రోజు పరిగడుపున 1 గ్లాస్ గోరువెచ్చటి నీటిలో నిమ్మరసాన్ని తీసుకోవడం వల్ల చాలా మంచి ఉపశమనం కలుగుతుంది. ఎటువంటి ఫ్లూనైనా తగ్గిస్తుంది. అలాగే తేనె కూడా కలుపుకొని తాగడం వల్ల చాలా మంచి ఔషధంగా పనిచేస్తుంది. అలాగే అల్లము, తేనె, నిమ్మరసం 3 కలిపి తీసుకుంటే కూడా మన ఆరోగ్యానికి చాలా మంచి ఔషధంగా పనిచేయడంతో ఫ్లూని తగ్గిస్తుంది. కాబట్టి దీన్ని మనం రోజువారీ ఆహారంలో తీసుకోవడం చాలా ఉత్తమం. నాలుగవది అల్లం. ఇది యాంటీ ఇన్ఫ్లమేటరీగా పనిచేయడంతో మన శరీరంలో ఉన్న ఇమ్యూనిటీని చాలా మంచిగా పెంచుతుంది. కాబట్టి చెడు వైరస్ని మన నుంచి దూరం చేస్తుంది. దీన్ని 1 టేబుల్ స్పూన్ అల్లం రసంని 1 టేబుల్ స్పూన్ తేనెతో కలిపి తీసుకుంటే మనలో ఉన్న చెడు వైరస్ అనేది తొలగిపోతుంది. అలాగే మనం ఆరోగ్యవంతులంగా ఉండడానికి సహాయపడుతుంది. దీనిని అల్లం టీ లాగా కూడా చేసుకొని మనం తాగొచ్చు. వెల్లుల్లి. ఇందులో ఇమ్యూనిటీ సిస్టాన్ని పెంచే చాలా మంచి ఔషధ గుణాలు ఉన్నాయి. దీనిని రోజువారీ ఆహారంలో ఏదో ఒక విధంగా తీసుకుంటే మన శరీరం చాలా ఆరోగ్యంగా ఉంటుంది. కనీసం 2 నుంచి 3 వెల్లుల్లిపాయలని నీళ్ళలో కలుపుకొని తీసుకుంటే మన శరీరం గట్టిపడుతుంది. అలాగే చెడు కొలెస్ట్రాల్ కూడా తొలగిపోతుంది. వెల్లుల్లిలో ఫ్లూని తగ్గించే గుణాలు చాలా ఉన్నాయి. కాబట్టి రోజువారీ ఆహారంలో దీన్ని తప్పకుండా తీసుకోవాలి. మరొకటి మిరియాలు. మిరియాలలో యాంటీ బ్యాక్టీరియా, యాంటీ ఫంగల్, యాంటీ ఇన్ఫ్లమేటరీ లక్షణాలు చాలా ఉన్నాయి. కాబట్టి ఫ్లూని తగ్గించే ఔషధ గుణాలు ఇందులో ఉండడం వలన మనము రోజువారీ ఆహారంలో దీనిని 2 నుంచి 3 మిరియాల వరకు తీసుకుంటే సరిపోతుంది. మిరియాల చారు రూపంలో కానీ లేదు అంటే మిరియాలను దంచి పౌడర్ రూపంలో తేనెలో కలుపుకొని తీసుకుంటే చాలా మంచి ఔషధ గుణాలు ఉండడం వల్ల వైరస్ అనేది మన దరి చేరదు. మిరియాల కషాయం చేసుకొని కూడా మనము తాగొచ్చు. అయితే రోజులో 2-3 కంటే ఎక్కువ దీనిని తీసుకోకూడదు. మరొకటి సొంటి. దీనిలో యాంటీ ఆక్సిడెంటివ్ లక్షణాలు ఉండడం వల్ల ఇది కూడా ఇమ్యూనిటీ సిస్టాన్ని పెంచడంలో చాలా బాగా సహాయపడుతుంది. కాబట్టి ఎటువంటి ఫ్లూ అయినా మన దరి చేరని సొంటిని పౌడర్ చేసుకొని 1 టేబుల్ స్పూన్ సొంటి పౌడర్ని 1 టేబుల్ స్పూన్ తేనెలో కలుపుకొని తాగితే మనకున్న దగ్గు, జలుబు, ఫ్లూ లక్షణాలన్నీ తొలగిపోతాయి.
కాబట్టి రోజువారీ ఆహారంలో దీన్ని తీసుకోవడం చాలా మంచిది. మరొకటి తులసిలో ఉన్న లక్షణాలు మనందరికీ తెలిసినవే. దీనిలో యాంటీ బ్యాక్టీరియల్, యాంటీ ఫంగల్, యాంటీ ఇన్ఫ్లమేటరీ లక్షణాలతో పాటు చాలా మంచి ఔషధ గుణాలు ఉన్నాయి. కాబట్టి రోజు గుప్పెడు తులసి ఆకులని తీసుకుంటే చాలా మంచిది. తులసి రసంలో రూపంలో కూడా తీసుకోవచ్చు. తులసి రసము 1 టేబుల్ స్పూన్ తులసి రసంలో 1 టేబుల్ స్పూన్ తేనెను కలుపుకొని రోజు మనం తీసుకుంటే చాలా మంచిగా పనిచేస్తుంది. అలాగే దీనిని చిన్నపిల్లలకి దగ్గు జలుబు ఉన్నప్పుడు కూడా దీనిని ఇవ్వచ్చు. ఒకటి వాము. దీనిలో మంచి ఇన్ఫ్లమేటరీ లక్షణాలు ఉండడం వల్ల వైరస్ అనేది మన దరి చేరకుండా చేస్తుంది. రోజువారీ ఆహారంలో దీన్ని ఏదో ఒక రూపంలో తీసుకుంటే చాలా మంచిది. వాముని పొడి చేసి దానిని వాటర్లో మిక్స్ చేసి వడకట్టి ఆ వాటర్ని మనం తీసుకుంటే మన జలుబు దగ్గు అనేటివి తగ్గిపోతాయి. చిన్నపిల్లలు, నెలల పిల్లల నుంచి పెద్దవారి వరకు ఎవరైనా ఈ వాముని తీసుకోవచ్చు. ప్రతిరోజు ఏదో ఒక సమయంలో వాముని 1 టేబుల్ స్పూన్ పౌడర్ తీసుకొని 1 టేబుల్ స్పూన్ తేనెలో కలుపుకొని తాగడం వల్ల చాలా మంచి ఉపశమనం కలుగుతుంది. అలాగే తమలపాకు. ఇందులో కూడా చాలా మంచి ఔషధ గుణాలు ఉండడం వల్ల ఫ్లూ అనేది మన దరి చేరకుండా ఉంటుంది. రోజు 1 టేబుల్ స్పూన్ తమలపాకు రసాన్ని కనుక తీసుకుంటే మనలో ఉన్న చెడు వైరస్ అంతా తొలగిపోతుంది. ఫ్లూ లక్షణాలు కూడా పూర్తిగా తొలగిపోతాయి. కాబట్టి అందరం దీన్ని రోజు తీసుకుంటే చాలా మంచిది. ఇకపోతే ముఖ్యంగా చెప్పుకోవాల్సింది తేనె గురించి. తేనెలో చాలా మంచి ఔషధ గుణాలు ఉన్నాయి. తేనెని మనం ఏదో ఒక రూపంలో ఈ వీడియో మొదటి నుంచి చూస్తూ వస్తున్నాము. ఇది ఏదో ఒక రూపంలో వాడుతూ వస్తున్నాము. కాబట్టి రోజువారీ ఆహారంలో మీరు తేనెని ఏ రూపంలో తీసుకున్నా మీ ఆరోగ్యానికి చాలా మంచిది. ఫ్లూని తగ్గించడంతో పాటు మీ ఆరోగ్యాన్ని చాలా మంచిగా ఉంచడానికి సహాయపడుతుంది. కాబట్టి ఫ్రెండ్స్, తేనెని మనం రోజువారీ ఆహారంలో ఏదో ఒక రూపంలో తీసుకోవడానికి మనం ప్రయత్నిద్దాం. చూసారు కదా ఫ్రెండ్స్, మన వంటింటి చిట్కాల గురించి. ఇవన్నీ మనం రోజు ఏదో ఒక రకంగా ఎప్పుడో ఒక సమయంలో తీసుకోవడానికి ప్రయత్నిద్దాం. మన శరీరానికి వైరస్ అనేది చేరకుండా మనం ఆరోగ్యంగా ఉండడానికి, ముఖ్యంగా కోవిడ్-19 నుంచి దూరంగా ఉండడానికి, జలుబు దగ్గు ఫ్లూల నుంచి మనం చాలా దూరంగా ఉండడానికి ప్రయత్నిద్దాం. కాబట్టి ఇవన్నీ మీరందరూ పాటిస్తారని నేను అనుకుంటున్నాను. ఈ వీడియో కనుక మీకు నచ్చినట్టయితే లైక్, షేర్ అండ్ సబ్స్క్రైబ్ చేయండి. అలాగే కామెంట్ కూడా చేయండి. మరిన్ని వీడియోస్ కోసం డిస్క్రిప్షన్ బాక్స్లో ఉన్న లింక్స్ మీద క్లిక్ చేయండి. థ్యాంక్ యూ.